자막이 없어요. 제가 힘들게 하느라 자막을 못 넣었어요. 이건 녹음이고요. 제가 지금 말을 안 했는데 제가 녹음을 했어요. 자막을 삭제되어서 제가 할게요. 라인 카메라가 치고 이거를 사가지고 열기를 눌러주세요. 제가 만들어 놓은 건데 원본은 이거예요. 완전 다르죠. 그래서 어떻게 하냐면 완료. 자, 여기에 자기가 하고 싶은 거를 이렇게 해서 사진을 선택 누르세요. 자, 여기서 뭐 원하는 거를 이런 식으로 고르시면 됩니다. 저는 이거 말고 맛있게. 이거는 얼굴이 나올 때 하는 거예요. 자, 여기에 테두리를 꾸밀 수 있는 그런 거예요. 자, 이런 게 있는데 저는 이걸로 할게요. 이건가? 이거는 상관은 없는데 이걸로 할게요. 귀여운 거. 자, 이런 식으로 하고요. 자, 여기에 이건 스티커인데요. 이건 다운로드 받은 거예요. 자, 종류가 이런 식으로 많은데 저는 이 라인 프렌즈로 할게요. 라인 프렌즈 맞나? 아무튼 저는 여기 코니로 여기 꾸며줄게요. 코니예요. 오늘부터 얘. 목에 돌아갔어. 여기 브러쉬도 있는데 전 안 할게요. 텍스트로 남친 생김 쓰고 다음 눌러서 글꼴이 있는데 여기에 이런 원래 있던 글꼴이 있어요. 여기서 추가하고 싶은 거 그녀 이런 식으로 있어요. 자기 원하는 거 쓰시면 되고요. 저는 여기 어비던주 그녀체를 쓸게요. 여기 옆에 이렇게 하시고 색깔도 바꿀 수 있는데 저는 그냥 검은색으로 할게요. 자, 이제 Y는 이런 옆에 나와 있는 건데 저는 쓰지 않도록 할게요. 이제 이렇게 해가지고 완성하시면 됩니다. 원본이랑 완전 다르죠? 일단 이게 끝이에요. 자, 그래서 올릴 영상을 이제 편집을 해가지고 여기 일단 받으세요. 받으시고 받을 때 다시 영상 켜겠습니다. 네, 자, 저는 이거 다 받았습니다. 이제 또 한 가지를 올리기 전에 뭘 해야 하는데요. 바로 잘못했다. 유튜브 스튜디오를 치세요. 유튜브 스튜디오 이걸 치시면 그냥 유튜브만 쳐도 나오는데 이게 설정 모양의 유튜브 까세요. 자, 이걸 까고 유튜브로 들어가셔서 유튜브 제가 보고 있던 거. 자, 잘못 들어갔다. 자, 여기에 이거 하나 받아줍니다. 여기에 제목 남친 생김 설참 오타 심함 썰 가져가셔도 됨.
출처 남기기 이렇게 올려주세요. 점들쳐갈 때 이 무편집 영상에서 뭐라 하시는 분들이 있는데 이 무편집 영상은 그 여기 있으신 분에서 여기 있던 분 이거 내보내신 분께서 자기 영상처럼 쓰세요라고 적혀 있었어요. 그래서 제가 쓰는 거니까 오해하지 말아주세요. 그래서 너 왜 출처 안 남겨? 언니 왜 출처 안 남겨요? 막 그러시는 분들이 있는데 저는 출처를 안 남긴 게 아니에요. 거기서 그렇게 나와 있어서 제가 그런 거지. 안 올려졌다. 남진생 다 올리면 다시 끄고. 자, 이렇게 올리셨으면 나오세요. 여기 들어가시면 유튜브 스튜디오 이걸 아까 설치했던 걸 누르세요. 그러면 이렇게 나올 거예요. 거부됨, 중복되는 영상. 자, 동영상 들어가시면 잘못됐다. 이거 누르세요. 그리고 이거. 자, 이거 미리 보기 이미지 수정. 이게 있죠? 맞춤 미리 보기. 보지 마세요. 남친 생김. 자, 이렇게 올리시면 됩니다. 끝. 아, 확인해 보실래요? 없어졌네. 왜 없냐? 잠시만요. 이게 잘못했나 보네. 두 개를. 저장. 아, 저장을 안 했네. 아, 죄송합니다. 죄송합니다. 저 이제 다시 보시면 바뀌었을 거예요. 100% 바꿨습니다. 왜 안 바뀌지? 이상하네. 등록 나는 했는데. 왜 안 되지? 됐습니다. 자, 이제 이렇게 가셔서 보시면 됩니다. 됐습니다.